플러스 우리 분당에서 오신 고객님 이거 보조 배터리 잘못 써가지고 제가 전편에서 늘 얘기하는 거 있지 않습니까? U2 5에서 뭐더라 역시 U 뭔데 그 회로도 보시면 나와 있을 거고 다 아시겠죠? 자 그놈 분량인데 이분은 이제 보조 배터리 써가지고 분당에 어디 가셨죠? 우리 앞에 고객님 계신데 서현역 쪽에 있는 네. 그 애플파인가 뭔가 거기 갔었던 것 같은데. 애플 땡땡이라고 나오잖아요. 그거구나. 네. 자 이분도 이제 메인 수리 안 된다 그래가지고 보험 당연히 안 되셨고 보험 드시지 마시고 이분도 1년 반 됐다고 하셨는데 보험은 보험 드실 필요 없습니다. 사설에서 수리받는 게 더 쌉니다. 2년 동안 저기 보험사에 돈 갖다 바치는 것보다. 자 요거 무편집으로 전원 불량 저기 컬러티는 지금 저전료 들어갑니다. 그 포인트는 뭐 다 잘 아시겠지만 저기 전류 변동은 없고 고정 전류 들어가고 아까도 아까 얘기했지만 늘 수리하던 수리 지금 무편집으로 진행 한번 해보겠습니다. 재밌지? 얘기 좀 하세요. 마이크 들으니까. 네. 아 이분은 지금 구글링에서 구글링 하다가 저를 찾아오신 분입니다. 네, 뭐 편집으로 편집. 잘 찾아오셨습니다. 그냥. 메인보드 수리는 웬만한 데서는 다 대한민국에 5천 군데가 넘는 사설업체가 있어요. 거부를 많이 하더라고요. 예. 족 뽑는 애들이 앉아가지고 앉아서 고임도 제 밑에서 일주일 배우면요 사설 하나 차리셔도 돼요. 아니 그 거기서는 이제 그 투바 그 서비스 센터 가지고 예. 맡기는 게 메인보드 맡기는 게 낫다 이런 식으로. 메인보드 맡기 아까 얘기했잖아요. 거긴 네. 공식 쓰레기 네. 얘기했잖아요. 거기는 중고품 바꿔주는 곳이고요. 수리해주는 곳이 아니라 애플도 애플 애들 못 믿어가지고 진단센터를 주는 거야. 공식 업체를 못 믿어가지고 사고 굉장히 많이 나오잖아요. 공식 업체 맡겼더니 뭐 부품 빼돌리고 그거 장난질하는 거야. 그래서 전 세계에서 유일하게 우리나라 진단센터를 준 거야. 그래서 딜리버리 택배 왔다 갔다 하니까 최소 3일에서 일주일 이상 걸리는 거야. 걔네들은 허수아비 애들이에요. 공식 애들은. 그래서 공식 땡땡이라고 내가 부르는 거야. 어린 놈의 새끼들 거기도 똑같이 앉아가지고. 공식 센터에서 장난치는 거 없어요. 장난하자 씨. 그쪽 땡땡 걔네들 저거 하잖아요. 예? 들어온 거 리포 다싹 작업해. 지금도 장난질을 치고 있어. 업자들 끼고. 이거 분명히 애플 코리아에서 들어야 돼. 예, 애플 코리아 저기 계시는 분 있으면 여기 아셈타워에 저한테 전화 주세요. 제가 제보해 드릴 테니까. 아직까지도 작업하는 데 있습니다. 센터에서. 예? 예? 정상 리퍼라 그래가지고 돈 받고 애들 장난질 하는 데 있습니다. 제가 제보 하나 해드릴게요. 예? 그거 진짜 야, 근데 네가 제보 좀 해줘라 좀. 너도 방송 나갈래? 걔네들 회사예요. 에? 회사 내에서 쓰는 거. 아이씨, 손을 떤다, 씨. 왜? 아 신기해요. 신기해? 네. 그럼 와서 배워요, 그럼. 응? 야, 은사장, 네가 와서 이거 해야 되는 거야, 이제. 네가 할 일이야. 봐봐, 오늘 아침부터 해가 매일만 지금 3건째잖아, 지금. 잘 찾아오셨고, 제 유사 쓰레기 업체들 무지 많거든요, 이런. 그런데 조심하시고, 그거 판단을 하시면 돼. 바로 이렇게 당일 수리가 되냐, 안 되냐, 아시겠죠? 그 자리에서 수리해주냐, 안 해주냐. 아시겠죠? 이렇게 보여주냐, 오픈해주냐, 안 해주냐. 그, 거기 이런 장비 놓고 수리 안 해. 도라이버 핀셋 안 놓고 하잖아, 애들. 어린 놈 애들이. 자, 뭐가 불량이고, 원인. 의사가 환자한테 병명을 얘기를 해주고, 진단을 해주고, 판정을 내려주잖아요. 약을 주든 수술을 해야 됩니다. 우리도 똑같은 거야. 원인은 분명히 있어. 자, 보조 배터리라고 얘기해서 차량용 쓰시는 분도 많단 말이야. 그쵸. 샤오미가 90%가 아까 쓰레기라고 얘기를 했잖아요. 그거 도매 4,500원 팔아요. 10,000ml짜리.
그래서 다 띡띡 뒤져서 온다. 우리한테는 참 고마운 애들이야. 분량을 만들어서 오니까. 다른 사람은 괜찮은데 왜 나만 그래요? 아, 차도 똑같은 거야. 아, 차 똑같이 그랜저 뽑았는데 너무 잘 타고 나다 나만 맨날 정비 공장 들어가. 똑같이 잘못하면 그렇게 되는 거야. 그게 횟수와 관계가 있는 거고. 네. 자, 저기 유타시 교체는 끝났고, 자, 조립해서 확인 한번 해보겠습니다. 거기 지금 몇 군데 전화 찔러 보신 거예요? 되는 줄 알고. 저기 바로 알고 오신 거예요? 처음 전화요. 처음 바로? 네. 딴 데 안 하고? 네, 정확하게 구글했다가 응. 아이폰 6s 플러스 메인보드 뭐 수리 뭐 고장 이렇게 검색했거든요. 근데 블로그 하나 딱 떴어요. 응. 근데 거기 보고 봤더니 강남점이라서. 근데 거기에 내용에 뭐 여기 사장님이 쭉뭐 전자 쪽도 다니시고 막 됐다고 그렇게 나와 있더라고요. 그래가지고 프로필 나와 있어. 이거다, 예, 예. 프로필. 그래가지고 그거 보고 전화 아까 출발하기 전에 전화 한번 드리고 그러고 온 거죠. 수리됐잖아. 자, 수리는 퍼펙트하게 잘 끝났고 교체 작업 잘 이루어졌습니다. 자, 이제 LCD 연결해서 자, 건전지 표시 뜨는 거 보겠습니다. 뜨죠? 그러네. 네, 건전지 보이시나요? 잘 안 잡히네. 뭘 안 보이네요, 잡을 근데. 응. 배터리 지금 배터리가 거의 잔량이 없는 상태로 사과 뜬 때문에 거죠? 소리 된 거야 이제. 근데 바깥에 이제 배터리 같이 바꿔줬으면 좋겠는데. 아, 다들 그래. 바로 해서 20분이면 끝나잖아. 그래서 농담 아니고 여기 유튜브 방송 올리면 아, 내일이나 모레 올라갈 거야. 진짜 이 감탄사가 그냥 억지로 한 게 아니라 그냥 자동적으로 나왔는데. 와, 참 여기 보시면 신기하다. 어제 걔 침수 수리 하나 있잖아요. 그 쓰레기 없이 옆에 가가지고. 그게 뭐, 하잖아요. 여기 이게 블로그, 저 프로필이잖아. 여기 보면, 이게 리뷰란이 있어요. 이거 그 유튜브 꼭 보세요. 그 재밌는 네네네. 내용 많아요. 여기 전부 다 길잖아. 1년 전에 수리받고도 지금 올린 사람도 있단 말이야. 이게 알바 글은 다르잖아요. 그쵸. 배터리 빨리 갈아서 좋아요. 사장님 친절해서 좋아요. 계속 한 줄짜리 들어오고 있잖아. 이 GTA 사람들 진짜 맨수리 받은 사람들. GTA라면 살아있죠. 저는. 네. 별 반 개짜리도 있어. 내가 욕하는 것도 있어. 여기 보면. 싸가지고. 그 택배거리 또 그렇게 되는 거 있어. 쓰레기 애들이. 나도 까! 근데 네. 안티가 없으면 또 어. 이게 말이 안 되거든요. 그 유튜브 방송하니까 아이폰 뭐라고 할까? 6S 해결사. 아이폰 해결사. 해결사. 아이폰 해결사. 여기 보면 그 고인 거 올라갈 거야. 여기 사과 뜨는 거 보고. 아, 진짜? 예. 여기 보면 여기 한 열 몇 편 올라가 있거든요. 자, 요거 사과 뜰 때까지 지켜보고 있는 겁니다. 지금 여기 들어가 있거든. 여기 보시면 돼. 아이폰 해결사. 꼭 구독하시고 예. 구독해. 예, 좋아요 한번 눌러주시고. 그러니까 또 올라갈 거야 여기. 내일이나 모레죠. 자, 이거 무편집으로 지금 작업 진행 들어가는 겁니다. 지금 이건 6S 플러스 저런 분량. 메인 보드에서도 뭐 문제가 되는 게 여러 가지가 있는 건가요? 뭐 여러 가지 있죠. 그게 우리가 아까 이거 개척기 저기 전류계 파워 이게 DC 파워 서플라이에요. 원래 이게 2구짜리가 4구짜리인데 4구짜리가 원래 더 정밀 측정이 가능해요. 근데 그건 좀 비싸 중고라도.
근데 그건 이제 진짜 멤버도 전문을 하는 애들 때 이제 그 오래되니까 그냥 짬밥으로 이제 수리를 하는 거야 우리가 이제. 우리가 이제 노하우가 쌓여도 그러니까 전조치를 기준으로 정해 놓는 거지. 메인보드 수리 배우는 애들은 얼때 정해져 있는 거지. 그 전류의 변동에 따라서. 아까 내가 이거 안 꽂고도 LCD 안 꽂고도 수리됐다고 확인했잖아. 그럼 전류치가 바뀌는 거야. 그럼 수리됐다고 하면 꽂으니까 확인을 시켜드리는 거야. 그러니까 그게 이걸 액정까지 그 과정이 필요가 없는 거잖아. 보드만 꽂았을 때 확인이 가능하니까. 그게 네가 배워야 될 거고. 척하면 척이시네요. 안 되는 것도 있어. 내가 뭐 신도 아니고. 그러니까 답은 나오신다는 거죠. 그렇지. 진단은 된다는 그렇지, 거죠. 그렇지. 그게 좀 이제 예전부터 안 했던 거 이제 다시 시작을 하려고 이제 에러코드 잡는 것도 그런 것도. 유튜브 아이폰에 계세요? 너 안 본다며? 네. 꼭 구독해. 좋아요 한번 눌러주고. 오늘 소감도. 야 98명이야 지금. 아, 지금 시청자가 98명이에요? 네, 아니야. 아, 좋아요. 아, 좋아요. 아니 그 구독 중에. 구독. 이게 아까 이제 배터리 얘기를 했잖아. 네. 그래서 이제 체인지 같이 얘기를 하는 거야. 배터리 해가지고 같이 해서는 얼마예요? 제가 그 금액을 그냥 아예 안 보고 왔거든요. 메인보드는 뭐 싼 거는 확실히 알고 왔고. 싸지 그럼. 나도 몰라. 가야지. 6S 플러스는 45,000, 4만원까지 드리면 되겠네. 네. 그럼 이렇게 되는 거지. 지금. 아. 그러면 배터리도 해주세요. 보시면. 아니 여기서 예, 사과는 보고, 뜨는 거 보고 가야 돼. 사과는 뜨는 거 보고 그때 체인지 들어요. 예. 이게 방전된 상태에서 충전이 안 되는 경우도 있거든. 사과는 무조건 뜨는 거 보고 가셔야 돼. 알겠습니다. 20분짜리 10분이냐? 15분 끝났나? 아니요, 제가 방금 오래됐어요. 재밌지? 네. 응? 네가 하려니까 더 재밌지. 야, 정의세 몇백 원인데 나 쓰레기도 못하는 거. 수고하십시오, 형님. 아, 얼굴에 주시오. 얼굴에 돈뚝 보이는 거 가지고. 들어가. 네. 아, 저기 차선에 커피 마시자. 커피. 새 배터리 꽂으면 저는 들어올 거야. 네. 자, 수리는 일찍 끝났는데 지금 요거 확인 사과 뜨는 거 지금 지켜보는 시간에 오히려 더 시간이 더 걸리네요. 조금 더 지켜보겠습니다. 사과 뜨는 건 무조건 보고 배터리 교체를 하든 다시 수리를 하든 지켜보겠습니다. 지금. 제 지인이 같이 일하는 사람 중에 한 명은 그 사람도 이제 비슷한 현상이었대요. 메인보드 뭐 고장인 것 같아가지고 그 사람은 보험을 들었어요. 정식 서비스 센터 가가지고 맡겨서 수리비가 얼마나 나는지 모르겠는데 자기 부담금이 한 19만 원 정도 나왔대요. 그래. 네. 중고품 바꿔주면 네. 그런 거지. 근데 이제 거기 들어가는 들어가서 고치는 과정이라든지 뭐 어떤 현상인지 고치는 모르잖아요. 게 아니고 그냥 중고품 그러니까, 바꿔주는 그러니까. 거야. 네. 아, 들어왔네. 그런 게 좀 그래서 근데 저는 계속 아이폰 살 때부터 옛날 쓸 때부터 보험은 안 들었거든요. 보험 드실 필요 없다니까요. 네, 계속 사설 가서 맡기고 막 했었는데. 아마 이거 그게 지금 더 나은 것 우리 같아요. 고객 목소리 분담해서 좀 다 들어갈 것 같은데 이거 재미있게 좀 들으시고 요거는 지금 사과가 잘 들어오네요. 이건 100% 수리가 퍼펙트하게 수리가 된 거고 자 초기화음 나오면 하면 이거 여기 수리는 여기까지 요거 무편집으로 나가는 거니까 확인해 보시면 될 겁니다. 메모리가 맞나? 진동 들어오네. 자 여기까지 6S 플러스 전원 불량 여기까지입니다. 한마디 해주세요. 감사합니다.